用料这么狠，这碗糯米饭竟然才8块，太夸张了，真的太夸张了。本来今天呢是想给你们拍一个吃胸口油的牛杂小店的，去到才发現它價位太開本，那我們只好去拍另一個也比較有名的炒冰還有糯米飯。而家開唔開㗎？我要個榴蓮冰嘛。齋榴蓮啊，齋榴蓮。這裡有各種水果，全都可以做成沙冰，還可以雙拼。這個應該是我的榴蓮冰，就這樣反覆炒，反覆炒，慢慢的結成冰沙。謝謝。再來吃隔壁這個聽說又便宜又多料的糯米飯，要個細嘅糯米飯同埋細嘅豬紅湯。我得乜等陣再過嚟攞，好唔該。當我點完個糯米飯同埋豬紅湯嘅時候，個沙冰已經溶成咁啦，而家更加似榴蓮汁，唔係榴蓮沙冰。它原本的樣子，大家可以看看之前的畫面。哇！但係佢嘅榴蓮味都仲係好夠好夠。你企喺個炒冰嘅位置咧，你係可以睇到佢切完啲水果一嚿一嚿咁放入去嘅，特別香嘅榴蓮味，絕對唔係嗰種榴蓮糖嘅味道。有幾多人係憎食榴蓮糖嘅？就是溶得太快了，38塊一杯，你們覺得貴嗎？不過我不知道是不是我錯覺，我記得它以前的杯子是長很多，而且那個味道是好像更濃郁一點。我哋再嚟食下呢個超高性價比嘅糯米飯同埋豬紅湯。呢個糯米飯真係肉眼可見嘅多料，上面有花生啦、蝦米啦、臘腸、臘肉，呢啲都唔係蝦米，好似鮮蝦咁樣。嘗一口，哇，巨香！它這個糯米飯好多料啊，佢下面仲多料，我的天啊！佢呢個糯米唔係嗰種好腍好黐嗰種，佢只不過係比普通米稍微硬少少同埋黐少少啫。因為其實我係唔係好中意食嗰種好腍好黐嘅糯米，佢呢個有點讓我改觀啊！佢嘅臘肉同埋蝦米超香，哇，有點厲害啦！先8蚊雞喎，真係中指無敵多料。再嚟試一下這個豬紅湯，雖然先4蚊雞，但係都裝到滿滿。個豬紅湯都 OK， 食得出來幾新鮮。哇，我覺得這個12塊都能吃撐我。爽！總的來說，今天來的這2家店其實都挺值得來打卡一下的，特別是最近廣州又這麼熱，炒冰搞起來，喜歡吃糯米飯的這個你們來吃了也肯定不會後悔。記得炒冰要早點吃。